자, 네. 자, 꼼꼼하게 데뷔하자. 꼼대윤리 김선우입니다. 오늘은 여러분들과 함께 아무 사상가 챌린지를 진행해 보도록 하겠습니다. 여러분, 아무 사상가 챌린지는 여러분들이 어려워하는 사상가들을 위주로 제가 집중적으로 정리하는 시간입니다. 아리스토텔레스, 니부어, 그리고 요나스, 하버마스 등등의 철학자들을 함께 살펴보면서 여러분들이 어려워하는 개념들과 내용들을 빠르고 간략하게 설명드리도록 하겠습니다. 그럼 첫 번째 시간 아리스토텔레스에 대해서 배워보도록 해볼게요. 첫 번째 시간 아리스토텔레스. 여러분, 아리스토텔레스는 만학의 아버지라고 불리는 사람이죠, 그쵸? 만학의 아버지라고 불리는 사람으로서 윤리학만이 아니라 정치학, 천문학 등등에 영향을 끼쳤던 사람입니다. 아리스토텔레스의 니코마코스라는 책을 보게 되면 이게 주요 저서예요. 니코마코스 윤리학. 아들에게 얘기해주는 세상 사는 지혜에 관련된 책을 쓰면서 아리스토텔레스는 바로 정의에 대한 얘기를 하게 됩니다. 오늘은 저와 함께 이 아리스토텔레스의 정의를 살펴보도록 할 거예요. 여러분, 아리스토텔레스는 정의라는 것은 크게 올바르게 행동하는 성품이라고 얘기하게 됩니다. 그런 정의는 두 가지로 구분 지을 수 있다고 얘기합니다. 그 중에 첫 번째는 바로 정의의 일반적인 의미입니다. 일반적 의미의 정의. 우리는 이것을 일반적 정의 혹은 보편적 정의라고 부릅니다. 보편적 정의. 여러분, 길 가는 사람한테 아무나 정의라는 게 무엇입니까? 라고 물어본다면 대부분의 사람들은 정의라는 것은 법을 잘 지키는 게 아닌가요? 라고 답할 거라고 얘기합니다. 그 말은 즉슨 정의의 일반적인 의미는 보통 사람들은 법을 잘 지키는 것, 바로 준법이라고 본다고 아리스토텔레스가 얘기합니다. 정의의 일반적인 의미는 준법이다. 다만 이때 법은 여러분 공동선과 공익을 지향하는 법을 얘기하는 거고요. 공익을 지향하는 그러한 법을 준수하는 것, 지키는 것, 이것이 바로 아리스토텔레스가 얘기했던 일반적 의미의 정의입니다. 보편적 정의, 준법이라는 거 꼭 기억할 수 있도록 해요. 다음 여러분 내려가서 특수한 의미의 정의, 부분적 정의를 보도록 하겠습니다. 칸이 좀 긴 관계로 잘라서 볼 수 있도록 할게요. 두 번째 의미의 정의는 일반적이지 않은 정의, 그 중에 부분의 정의 혹은 특수한 의미의 정의라고 얘기합니다. 우리는 그런 의미로 두 번째는 부분적 정의 혹은 보편과 반대인 특수적 정의라고 적어볼게요. 특수적 정의. 여러분, 아리스토텔레스에 따르면 부분적 정의는 다시 두 가지로 갈라진다고 얘기합니다. 두 가지 중에 첫 번째는 사람들 간의 몫을 나누는 것과 관련된 분배적 정의. 첫 번째는 몫을 나누는 것과 관련된 분배적 정의. 두 번째는 사람들 간의 이익과 손해와 관련된 서로 간의 교섭이 생겼을 때, 즉 서로 간의 관계가 생겼을 때 이것을 바르게 고치는, 교정하는 정의. 그래서 교정적 정의가 있다고 합니다. 교정적 정의. 이 분배적 정의와 교정적 의미를 함께 보면서 정리하도록 하겠습니다. 여러분, 먼저 아리스토텔레스에 따르면 이 분배적 정의라는 것은 우리가 바르게 사람들과 몫을 나누기 위해서는 사람들의 가치에 맞게 대우해야 준다고 얘기합니다. 그에 따르면 우리가 몫을 나눌 때는 가치에 따른 분배가 중요하다고 얘기해요. 여러분, 당장 나중에 여러분들이 아르바이트를 하는데 10시간이란 여러분과 1시간이란 다른 친구가 월급이 똑같다면 기분이 어떨 것 같아요? 그쵸. 당연히 노동량이 같다라는 걸 전제로. 그렇다면 기분이 어떨 것 같아요? 기분이 안 좋죠. 왜? 공정하게 대우받지 못했기 때문에. 내가 그럼 뭐하러 9시간 동안 일을 해? 그쵸. 그렇기 때문에 아리스토텔레스에 따르면 우리가 바르게 나누기 위해서는, 바르게 분배하기 위해서는 바로 가치, 개인의 노동량이나 시간 이런 것들에 따라서 비례를 따라서 분배를 해줘야 된다고 얘기합니다. 그럼 추가로 중요한 포인트가 있습니다. 친구들이 많이 헷갈려하는 포인트예요.
아리스토텔레스는 이 분배적 정의를 얘기하면서 우리가 가치에 따라서 기하학적 비례관계를 떠야지, 비례를 따라야 그것이 바로 분배적 정의를 지키는 것이라고 얘기하게 됩니다. 그럼 이때 말하는 기하학적 비례라는 것에 대한 설명을 조금 더 드리도록 하겠습니다. 여러분들 혹시 수학 시간에 A 대 B는 C 대 D다라는 공식 배운 적 있어요? 이거 어떻게 풀었죠? 그렇죠. B와 C를 곱해주고 A와 D를 곱해줘서 이 두 가지가 같아야 되는 게 바로 이 수학 공식의 핵심이었죠. 그럼 이 표현 자체는 도형과 선분에 대한 얘기인데, 아리스토텔레스에 따르면 A 대 B는 C 대 D라는 것은 전체와 전체 사이의 관계가, 이 전체가 속해 있는 부분과 부분 사이의 관계와 같다라는 의미를 지니고 있다고 합니다. 어떤 말이냐면, 만약에 김선비가 1시간 동안 일을 했고 박선비가 9시간 동안 일을 했어. 그렇다면 이 김선비가 일하고 박선비가 일한 만큼의 시간만큼 우리들은 월급을 분배해야 된다고 얘기하는 거예요. 김선비는 1시간 일한 만큼 10만 원을, 박선비는 90만 원을 나눠 가져야 된다고 얘기하게 됩니다. 여러분, 아리스토텔레스가 얘기했던 이런 기하학적 비례를 따른다는 표현은 친구들이 많이 어려워합니다. 그런데 이 기하학적 비례의 기하라는 것은 쉽게 말하면 도형이라고 기억하면 되고요. 당시의 그리스에서는 도형을 바탕으로 모든 걸 설명하려고 했기 때문에 도형이라고 기억하면 좋고요. 저와 지금 같이 A 곱하기 D는 B 곱하기 C라는 관계를 얻었죠. 그렇죠? 어떤 관계였어요? 바로 곱셈 관계였습니다. 여러분, 공부할 때는 이렇게 많이 막 복잡하게 생각하지 말고요. 요 공부의 기억, 그리고 기하학적 비례의 기억을 연결 지으면서 외우면 어떨까라는 생각을 합니다. 여러분, 다음 두 번째 내려가서 교정적 정의에 대한 내용도 살펴보도록 하겠습니다. 여러분, 교정적 정의라는 것은 아까 제가 설명드렸던 것처럼 이익과 손해가 발생했을 때 그에 따라서 산술적 비례관계를 띠게 해주는 게 바로 교정적 정의라고 얘기합니다. 중요한 포인트 빨간색으로 써볼게요. 산술적 비례관계를 띠는 것. 그럼 마찬가지로 한번 설명을 드려볼게요. 그럼 만약에 누군가가 저 A에게서 3개의 물건을 뺏어갔다고 한번 가정해봐요. 뭐 사과 3개가 될 수도 있고 볼펜 3자루가 될 수도 있고 다양하게 가정하면 됩니다. 그럼 여러분, 저는 누군가에게서 3개를 뺏겼습니다. 손해가 발생했죠. 그렇죠? 근데 알고 보니까 그 누군가가 B라는 사람이었습니다. B는 저에게서 뺏은 3개로 자기에게 3개가 더해졌습니다. B는 지금 이익이 생겼고요. A는 지금 손해가 발생했죠. 여러분, 이렇게 이익과 손해가 발생했을 때 바르게 교정해 주려면 어떻게 해야 될까요? 그렇죠. 바로 B가 갖고 있는 3개를 A에게 돌려줘야 되겠죠. 그래야 A는 처음처럼 다시 3개를 얻어서 자기의 몫을 갖게 될 거고, B는 3개를 잃고 원래대로 돌아가게 되겠죠. 그럼 재밌는 것은 아리스토텔레스는 이 교정적 정의를 얘기하면서 이익과 손해가 발생했을 때는 그 발생한 양만큼만 돌려줘야 된다고 말합니다. 친구들의 입장에서 B가 A에게 3개를 훔쳐갔으니까 더 뺏어야 되는 거 아니야? 라고 감정적으로 생각할 수 있어요. 그렇죠? 하지만 아리스토텔레스는 그러진 말고 그냥 뺏은 만큼만 돌려줘야 된다라고 얘기합니다. 실제로 평가원 기출에서도 나온 적이 있으니까 확인해 볼 수 있도록 해요. 더 넘어가서 여러분, 이 산술적 비례에 대한 의미도 설명드리도록 하겠습니다. 이 교정적 정의와 관련돼서는 여러분, 우리가 계속적으로 덧셈 그리고 뺄셈이라는 것을 사용하게 될 거예요. 덧셈, 뺄셈. 더해지면 플러스, 빼지면 마이너스. 그럼 덧셈, 뺄셈에 이 시옷이 다 들어있네, 그쵸? 덧셈, 뺄셈. 마찬가지로 산술적 비례에도 시옷이 들어있습니다. 여러분들 외울 때 복잡하게 외우지 말고 곱셈, 뺄셈. 다시 덧셈, 뺄셈, 시옷, 산술적 비례라고 기억하면 되겠습니다. 빼앗은 만큼 돌려줘야 된다라는 거 체크하면 돼요. 그리고 이렇게 해서 우리가 지금 아리스토텔레스의 정의를 한번 살펴봤습니다. 여러분들이 실제로 사회정의 파트에 들어가게 되면 사회정의가 분배적 정의, 교정적 정의로 나눠지는 것을 확인할 수 있습니다.
그 내용에 기반이 되고 있는 내용이기 때문에 여러분들이 익혀두고 공부하면 참 좋을 것 같습니다. 그럼 추가로 아리스토텔레스는 이 부분적 특수적인 정의는 바로 공정함이라고 표현합니다. 이 공정함이라는 것은 같은 것은 같게, 다른 것은 다르게 대하는 거예요. 예를 들어서 분배적 정의 같은 경우에도 같은 사람이 다르게 대우한다는 거, 그건 정의롭지 못하다는 거죠. 그리고 다르게 일하는 사람을 같이 대하는 거, 그것도 마찬가지로 정의롭지 못하다고 표현합니다. 같은 것은 같게, 다른 것은 다르게 대해야 된다는 거 기억하면서 부분적 정의, 공정까지 체크해 두길 바라겠습니다. 이것으로 사회정의를 분류하는 아리스토텔레스의 일반적 정의와 부분적 정의를 설명드렸고요. 여러분들이 이제 앞으로 공부하면서 이 분배적 정의에서 롤스와 노직, 마르크스, 왈처를 만나게 될 거고요. 그리고 이 교정적 정의에서 베카리아, 다시 칸트, 루소, 베카리아, 벤담을 만나게 될 겁니다. 여러분들이 괴롭히는 사상들의 기반이 되는 내용이기 때문에 저와 함께 간단히 정리하고 다시 공부하길 바라겠습니다. 오늘 강의 듣느라 수고 많았습니다. 이상입니다.